మహబూబాబాద్ నియోజకవర్గం గూడూరు మండలం గుండెంగా గ్రామంలో బీఆర్ఎస్ అభ్యర్థి శంకర్ నాయక్ ఎన్నికల ప్రచారంలో భాగంగా గ్రామస్తులు గో బ్యాక్ అంటూ నినాదాలు చేశారు. 10 ఏళ్ల పరిపాలనలో ఏ ఒక్క అభివృద్ధి పని మా గ్రామానికి జరగలేదని, డబుల్ బెడ్రూమ్ ఇల్లు, ఆసరా పెన్షన్లు, దళిత బంధు, రైతు రుణమాఫీ, బీసీ బంధు, సీసీ రోడ్లు ఎలాంటి అభివృద్ధి పనులు చేయలేదని గ్రామస్తులు నిరసన తెలిపారు. మరోవైపు బీఆర్ఎస్ శ్రేణులు, మరోవైపు కాంగ్రెస్ శ్రేణులు ఇరు వర్గాల మధ్య వాదం జరిగింది. పది సంవత్సరాల నుండి ఆ గ్రామానికి ఒక ఇల్లు ఇవ్వలే, ఒక పెన్షన్ ఇవ్వలే, ఒక దళిత బంధు ఇవ్వలే, ఒక రేషన్ కార్డు ఇవ్వలే, ఒక బీసీ బంధు ఇవ్వలే, మాకు ఒక సీసీ రోడ్ ఇవ్వలే. ఆ గ్రామానికి ఎలాంటి పని చేయకుండా 10 సంవత్సరాల తర్వాత మళ్ళీ ఓట్లు అడగడానికి వచ్చినటువంటి శంకర్ నాయక్ ఇవాళ గ్రామ ప్రజలందరూ నిలదీస్తామని మేము ఇక్కడ అడ్డుకుంటున్నాం. ఎందుకమ్మా మీకు 2 సార్లు ఓటేస్తే ఆ గ్రామానికి ఏం చేస్తావు, ఏ పని చేస్తామని ప్రజలందరూ నిలదీయడానికి మేము ఇక్కడ అందరం ఇవాళ ఆ పర్యటనను అడ్డుకోవడానికి మేము అందరం ఇక్కడ హాజరైనాం. నేను శంకర్ నాయక్ ఒక 3 సార్లు వినతి పత్రం ఇవ్వచ్చు సార్. మా గ్రామంలో ఒక 300 మంది పేద కుటుంబాలు ఉన్నాయి సార్, వాళ్ళకి ఇల్లు ఇప్పిద్దామన్నా కనీసం పట్టించుకోలేదు సార్. మా గ్రామంలో ఒక 45 మట్టి రోడ్లు ఉన్నాయి సార్, ఒక 10 రోడ్లైనా ఇవ్వండి సార్ అని రిక్వెస్ట్ చేసిన, అది పట్టించుకోలేదు. ఏ విషయంలో 3 పట్టాల విషయంలో నర్సంపేట వరంగల్ వ్యక్తులకు కనీసం 3 పట్టాలు రాకపోతే కలెక్టర్కి 2 సార్లు, ఎమ్మెల్యేకి 3 సార్లు, మా తండవాసులందరూ రైతులందరూ తిరిగి యాత్ర వచ్చిన దానికని కనీసం 3 భూమి రైతుల ఆవేదన పట్టించుకున్న దాఖలాలు లేవు. ఇవాళ శంకర్ ఏం ముఖం పెట్టుకొని మా ఊరికి వస్తున్నావా నువ్వు? నీకెందుకు ఓటేయాలి? ఏం అవసరమని ఓటేయాలి? 2 సార్లు ఓటేసిన ప్రతిఫలానికి నువ్వు ఏం పని చేయాలి? ఒక్కసారి నీ గుండె మీద చేసుకో శంకర్ నాయక్. ఆ గుండె గ్రామానికి నువ్వు నిజంగా ఏమైనా పని చేసావా? ఒకవేళ నీ నిజంగా పని చేసి ఉంటే మేమే అందరూ ఆరుదలకు నీకు స్వాగతం పలికించి పనిచేసేటోళ్ళు, నీకు ఇక్కడ మేమే స్వాగతం పలికించుకుంటాం. నీకు నిజంగా ఏమైనా బుద్ధి సిగ్గుచనం ఉంటే దయచేసి ఇక్కడ నువ్వు వెళ్ళిపో, మా గ్రామానికి రాకు. ఆ గుండె గ్రామాన్ని నీకు ఓట్లు వేయం. మేము తెలంగాణ పార్టీకి కానీ కాంగ్రెస్ కానీ మా గుండె గ్రామంలో ఎవరు ఓటు వేయరు, అది అందరూ ఫిక్స్ అయ్యారు. ప్రజలందరూ